আর মলই ফেট্টো হদুয়ায় কি হঅর? ওবা, কেয়ামতর দিন নবী অকলর কেয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি হইতে হইতে ফরান যাইবো গই। এডে আল্লার অলি কি হিরিবো? তো তুই ফেট্টো কি হিরর দে? নবী অকলর কেয়ামত গেলে তুই কি হিরর দে বই বই? তো তোর হতাগুন উনন তো ফালতু হতা। যেডে নবী অকলর হতা কেয়ামত চলিবো বিলি হঅর। নবী অকলর কেয়ামত চলিবো, তুই কি হিরর দে? তো তার হতা উনন বেকার ন অইয়ে? হত বদনসিব অলা মানুষ চিন্তা গরো ভাই। হত বড় বদনসিব। আল্লায় আঁরারে বুঝিবার তৌফিক দোক, আমিন হন। বেলায়ত হারে হয়, এইল্লা এক্কান ঘটনা ইউটিউবত আর একবার হইলাম, আবার খিয়াল গরো। হয়েক্কান হতা হইয়ুম, খিয়াল গরন, সমজ এদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে। ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি। ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক ফইয্যন্ত নাই কিছু। ও চাকঢালা, নাইক্ষ্যংছড়ি। কিন্তু এহন এক্কানা বন্ধ গরি দিয়ে, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই ওরা লাস্টে সাক্ষী দিবো দে ন। ঠেঙর নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁইর ফক্ষে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তুই এলে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। অ ভাই, কিছু ন জানিয়ে না, আল্লাহ আল্লাহ গরি সইদা দিয়ুম দেরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সইদা দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত তো বান্ধি যেত্তে সিজদাত ফরি যাইবা। নিয়ত তো বান্ধি যেত্তে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দে, ইতে জবিনত লুডই ফরি গিয়ে নি হ। হদে ফরি গিয়ে, হদে তইলে গোডা আল্লাহ জবিন্নান তার ফক্ষে সাক্ষী গরি দো। সুবহানাল্লাহ। ইয়াল্লাই কিছু ন জানিলেও, ইন কি লাগাই দে আতত বাজের দে। জেহাদি শাহ মাইক সার্ভিস, হই দিয়ে মিডিয়াত গিয়ে গই। আবার তাই খুলি ফেলাইছ। আতত বাজের তো, টনি রইলে তো এত না যাইতো গই। হই ফেলাই, মিডিয়াত গিয়ে। তোর ইবা 12 অইবো দিশে মিক্কে, হাজির 8। আনোয়ারা। তইলে, ইতে নুন দাম হতা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা ন ওডো। এক্কানা লারা সারা ফরর। ইতারা তো হদে ন বুঝর কা। এর দূরত ইতে বেড়ায় বই লইয়ে। আঁরাত্তে এক্কান লারা সারা ফরর। ইতে তো বেড়ায় মতন চক্কাড়ান মারের দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। এই যে এইল্লা দুইবার আইয়ো, এই লাচ্ছারা গইত্তে গইত্তে। আল্লাহ ইশারা ইবা কি বলে, টনি ন বানাস। সালাতুন ইয়া। হই দিয়ে আবার চিন্তা গরা ফইত্তো ন। লাইনত গিয়ে গই। তোর 12 অই যাইবো গই। সালাতুন ইয়া। দরা গরি ফেঁসাই ধরে কুদিন না পারবি লেখে। সালাতুন ইয়া। অনরা দরুদ শরীফ আঁর নবী খুশি অইতো ন। যে উচ্চ স্বরে মহব্বত গরি দরুদ শরীফ ফইরগে, দরুদ শরীফ ফরনর উয়ারে উয়ারে গুনাহ ঝরনত থাকে বিলে হদ্দে। সালাতুন ইয়া। বিরক্তি লার না? ওয়াজ যেগুন দির এগুন ইমানের ওয়াজ, এগুন যেতে গইত্তো নন কঠিন ওয়াজ। মিডল হাউসে হতা হই উজুর যাইবো গই দে। এডে উজুর আছি দে আঁরা তিনজন। এই! উজুর আছি দে কজন? এডে গালত বাইজ দো ন, যেদ্দুর যে টাইমত জোয়াব এই টাইমত দি ফেলা দে। একজন জাহাঙ্গীর উজুর, একজন আঁরার নূরে বাংলা উজুর, একজন আঁরার আবুল কালাম বয়ানি উজুর। আঁরা কজন? এডে আঁরার গলাত ছুরি দিলে আঁরা হতাগুন হইয়েরে যাইয়ুম গই। এডে মিডল হাউসি ধরি ইমান নাসুই ফানি কামি এনে কুন ইবাই ন গরে। আঁরা ন গরি। কারণ ক্ষণস্থায়ী জিন্দেগি। উজুর কজন? তিনজন। গলাত ছুরি দিলেও আঁরা হইয়েরে যাইয়ুম গই। এসে ন মাতের। একজন জাহাঙ্গীর উজুর, আর একজন নূরে বাংলা উজুর, আর একজন আঁরার উজুর আবুল কালাম বয়ানি উজুর। আঁরা উন এক ক্যাটাগরির গোডা চট্টগ্রাম জমিনত উন মার্কা মারা অই গিয়ে। মার্কা মারা নি। ইয়াল্লা আঁরার কে ডাক ন দিছে, আজি উজুরর উদ্দো ফাই ফেলাইলে কাম অই যাইতো গই। অয়। তইলে খবরদার, আঁরা বাতলর লই মিডা লালচি কথা ন কই, আঁরা সুন্নি মলই আঁই কদুগুনরে মোনাফেক হিসাবে সাব্যস্ত গরি, মিডা মিডা কথা কই, উন দে দেন দুবারাও মিলাদ গরিত ফারিবো। উন এডেও মিয়ে গিয়ে গই। হদে উন কিয়রে গাইল ন দে, এইসো। হদে উন কিয়রে গাইল ন দে, উনর দুশমন নাই। হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। কারণ হক কথা কইতে গেলে দুশমন বাড়িবো। উন ন মাতর কা? হক কথা কইতে গেলে, তুই আল্লাহ হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক আর কেউ নাই। তে আল্লাহ দোয়া গরিবো, আল্লাহ যেন আঁরার জান মালরে হেফাজত গরে। ইমানি মৃত্যু, ইজ্জতর মৃত্যু আল্লাহ যেন আঁরারে দান গরে মতো। জুমার রাইতর মৃত্যু যেন আঁরারে কবুল গরে। রমজান মাসর মৃত্যু যেন আঁরারে কবুল গরে। বড় নিয়ামত। তইলে আজি আঁরা বুরুমছড়াবাসী, আঁরা ভাগ্যবান, বরখোয়াইল্যা। আঁরা বড় ধইন্য, আজিয়ার মাঠ ধইন্য, ফারা ধইন্য, এলাকা ধইন্য অই গিয়ে গই। রসুল পাকর এই মাহফিল। এই আনোয়ারার জবিনত আঁরার বাবা মহসেন আলীয়ারে আঁরা ফাই ফেলাই। বড় গরি হঅ না, ঠিক নে? বাবা মহসেন আলীয়ারে আঁরা ফাই। গোডা আনোয়ারা ইয়ান নূর অই গিয়ে গই। কিয়ামতর দিন অলি আল্লাহ অলরে আল্লাহ এখতিয়ার দিবো। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু অলরে আল্লাহ এখতিয়ার দিবো। ও আঁর বন্ধু অলি আল্লাহ, তোঁয়ারা বউত দিন তোঁয়ার ভক্ত মুরিদানঅল লই আঁই আল্লাহর প্রশংসা গরিবো, আঁর হাবিবরে সালাম দিয়ো, আঁর হাবিবর প্রশংসা গরিবো। যঅ, কিয়ামতর দিন তোঁয়ার ভক্ত মুরিদান লইয়েরে জান্নাতত ঢুকি যঅ গই। আল্লাহ এখতিয়ার দিবো কিয়ামতর দিন। আর মলই ফেট্টো হদুয়াই কি কর? ও বা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়ানফসি, ইয়ানফসি কইতে কইতে ফরান যাইবো গই। এরে আল্লাহর অলি কি গরিবো? তো তুই ফেট্টো কি গরর দে? নবী অলর কিয়ামত গেলে তুই কি গরর দে বলবো? তো তোর কথাগুন উনন তো ফালতু কথা। যেডে নবী অলর কথা কিয়ামত চলিবো বিলে কর। নবী অলর কিয়ামত চলিবো, তো তুই কি গরর দে? তো তার কথা উনন বেকার ন অইয়ে? কত বদনসিব অলা মানুষ চিন্তা গরো ভাই। কত বড় বদনসিব। আল্লাহ আঁরারে বুঝিবার তৌফিক দউক, আমিন কন। বেলায়ত কারে কয়? এইল্যা এক্কান ঘটনা ইউটিউবত আর একবার কইলাম, আবার খিয়াল গরো। কয়েকখান কথা কইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে। ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি। ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক পর্যন্ত নাই হুজুর। ও চাকঢালা, নাইক্ষ্যংছড়ি। কিন্তু এহন এক্কানা বন্ধ গরি দি, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই আর মলই ফেট্টো হদুয়াই কি কর? ও বা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়ানফসি, ইয়ানফসি কইতে কইতে ফরান যাইবো গই। এরে আল্লাহর অলি কি গরিবো? তো তুই ফেট্টো কি গরর দে? নবী অলর কিয়ামত গেলে তুই কি গরর দে বলবো? তো তোর কথাগুন উনন তো ফালতু কথা। যেডে নবী অলর কথা কিয়ামত চলিবো বিলে কর। নবী অলর কিয়ামত চলিবো, তো তুই কি গরর দে? তো তার কথা উনন বেকার ন অইয়ে? কত বদনসিব অলা মানুষ চিন্তা গরো ভাই। কত বড় বদনসিব। আল্লাহ আঁরারে বুঝিবার তৌফিক দউক, আমিন কন। বেলায়ত কারে কয়? এইল্যা এক্কান ঘটনা ইউটিউবত আর একবার কইলাম, আবার খিয়াল গরো। কয়েকখান কথা কইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে। ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি। ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক পর্যন্ত নাই হুজুর। ও চাকঢালা, নাইক্ষ্যংছড়ি। কিন্তু এহন এক্কানা বন্ধ গরি দি, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই অরে লাস্টে সাক্ষী দিবো দে ন। ঠেঙর নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁইর ফক্ষে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তুই এলে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। অ ভাই, কিছু ন জানি এন আল্লাহ আল্লাহ গরি সই দিয়ে দিয়ুম দেরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সইদা দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত বান্ধি যেত্তে সিজদাত ফরি যাইবা। নিয়ত বান্ধি যেত্তে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দে, ইতে জবিনত লুডাই ফরি গিয়ে নি হ। হদে ফরি গিয়ে, হদে তইলে গোডা আল্লাহ জবিনান তার ফক্ষে সাক্ষী গরি দঅ। সুবহানাল্লাহ। ইয়াল্লা কিছু ন জানিলেও, ইন কি লাগাইয়ে দে আতত বাজের দে, জেহাদি শাহ মাইক সার্ভিস, হই দিয়ে মিডিয়াত গিয়ে গই। আবার তাই খুলি ফেলাইছে, আতত বাজের তো, টনি রইলে তেতন আর যাইতো গই। হই ফেলাই, মিডিয়াত গিয়ে। তোর ইবা 12 অইবো দিশে মিক্কে, হাজির 8, আনোয়ারা। তইলে ইতে নুন দার হতা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা ন ওডো। এক্কানা লাড়াচাড়া ফরর। ইতারা তো হদে ন বুঝো আর কা। এর দূরত ইতে বেড়ায় বই লইয়ে। আঁরাত্তে এক্কান লাড়াচাড়া ফরর। ইতে তো বেড়ায় মতন চক্কাড়া নাড়ের দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। এইল্লা দুইবার আইয়ো, এই লাড়াচাড়া গইত্তে গইত্তে আল্লাহ ইশারা ইবা কি বলে, টনি ন বানাস। সালাতুন ইয়া। হই দিয়ে আবার চিন্তা গরা ফইত্তো ন। লাইনত গিয়ে গই। তোর 12 অই যাইবো গই। সালাতুন ইয়া। দরা গরি ফেঁসাই ধরে কুদিন না পারবি লেখে। সালাতুন ইয়া। অনরার দরুদ শরীফে আঁর নবী খুশি অইতো ন। যে উচ্চ স্বরে মহব্বত গরি দরুদ শরীফ ফইরগে, দরুদ শরীফ ফরনর উয়ারে উয়ারে গুনাহ ঝরনত থাকে বিলে হদ্দে। সালাতুন ইয়া। বিরক্তি লান না? ওয়াজ যেগুন দির উন ইমানের ওয়াজ, উন যাইতে গইত্তো নন কঠিন ওয়াজ। মিঠালাল যে হতা কইর উজুর যাইবো গই দে। এডে উজুর আছি দে আঁরা তিনজন। হেই! উজুর আছি দে কজন? এডে গালত বাইজ দো ন, যেদ্দুর যে টাইমত জোয়াব এই টাইমত দি ফেলা দে। একজন জাহাঙ্গীর উজুর, একজন আঁরার নূরে বাংলা উজুর, একজন আঁরার আবুল কালাম বয়ানি উজুর। আঁরা কজন? এডে আঁরার গলাত ছুরি দিলেও আঁরা হতাগুন হইরে যাইয়ুম গই। এডে মিঠালালসি ধরি মান নাসুই ফানি কামি এনে কুনু ইবাই ন গরে। আঁরা ন গরি। কারণ ক্ষণস্থায়ী জিন্দেগি। উজুর কজন? তিনজন। উন গলাত ছুরি দিলেও আঁরা হইয়েরে যাইয়ুম গই। এসে ন মাতের। একজন জাহাঙ্গীর উজুর, আর একজন নূরে বাংলা উজুর, আর একজন আঁরার উজুর আবুল কালাম বয়ানি উজুর। আঁরা উন এক ক্যাটাগরির গোডা। চট্টলা জমিনত উন মারকা মারা অই গিয়ে। মারকা মারা নি। ইয়াল্লা আঁরার কে ডাক ন দিছে, আজি উজুরর উদ্দা ফাই ফেলাইলে কাম অই যাইতো গই। অই। তইলে খবরদার, আঁরা বাতলর লই মিঠালালসি হতা ন কই, আঁরা সুন্নি মলই আঁই কদুগুনরও মোনাফেক হিসাবে সাব্যস্ত গরি, মিঠা মিঠা হতা কই, উন দে দেন দুবারা মিলাদ গরি তারিবো। উন এডে মিয়ে গিয়ে গই, হদে উন কিয়রে গাইল ন দে, এইসো। হদে উন কিয়রে গাইল ন দে, উনর দুশমন নাই। হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। কারণ হক হতা কইতে গেলে দুশমন বাড়িবো। উন ন মাতের কা? হক হতা কইতে গেলে, ইয়াল্লা হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক আর কেউ নাই। তে ইয়াল্লাই দোয়া গরিবো, আল্লায় যেন আঁরার জান মালরে হেফাজত গরে। ইমানি মৃত্যু, ইজ্জতর মৃত্যু আল্লায় যেন আঁরারে দান গরে মতো। জুমার রাইতর মৃত্যু যেন আঁরারে কবুল গরে। রমজান মাসর মৃত্যু যেন আঁরারে কবুল গরে। বড় নিয়ামত। তইলে আজি আঁরা বুরুমছড়াবাসী, আঁরা ভাগ্যবান, বড় হোয়াইল্যা। আঁরা বড় ধইন্য, আজিয়ার মাঠ ধইন্য, ফারা ধইন্য, এলাকা ধইন্য অই গিয়ে গই রসুল পাকর এই মাহফিল। এই আনোয়ারার জবিনত আঁরার বাবা মহসেন আলীয়ারে আঁরা ফাই ফেলাই। বড় গরি কন, ঠিক নে? বাবা মহসেন আলীয়ারে আঁরা ফাই গোডা আনোয়ারা ইয়ান নূর অই গিয়ে গই। কেয়ামতর দিন অলি আল্লাহ অলরে আল্লায় এখতিয়ার দিবো। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু অলরে আল্লাহ এখতিয়ার দিবো। ও আঁর বন্ধু অলি আল্লাহ, তোঁয়ারা বউত দিন তোঁয়ার ভক্ত মুরিদানঅল লই আঁই আল্লাহর প্রশংসা গরিবো, আঁর হাবিবরে সালাম দিয়ো, আঁর হাবিবর প্রশংসা গরিবো। যঅ, কিয়ামতর দিন তোঁয়ার ভক্ত মুরিদান লইয়েরে জান্নাতত ঢুকি যঅ গই। আল্লাহ এখতিয়ার দিবো কিয়ামতর দিন। আর মলই ফেট্টো হদুয়াই কি কর? ওবা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি কইতে কইতে ফরান যাইবো গই। এরে আল্লাহর অলি কি দিবো? তো তুই ফেট্টো কি দে? নবী অলর কিয়ামত গেলে তুই কি দে বই বই? তো তোর কথা গুন উনো না তো ফালতু কথা। যেডে নবী অলর কথা কিয়ামত চলিবো বিলে কর। নবী অলর কিয়ামত চলিবো, তুই কি দে? তো তার কথা উনন বেকার নয়? কত বদনসিব অলা মানুষ চিন্তা গরো ভাই। কত বড় বদনসিব। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক, আমিন কন। বেলায়ত কারে কয়, এইল্লা এক্কান ঘটনা ইউটিউবত আর একবার কইলাম, আবার খিয়াল গরো। কয়েকখান কথা কইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মধ্যে, ছোট মইশখালী, বড় মইশখালী, মতারবাড়ি, ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক পর্যন্ত নাই কিছু। ও চাকঢালা, নাইক্ষ্যংছড়ি। কিন্তু এহন এক্কানা বন্ধ গরি দি, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই আর মলই ফেট্টো হদুয়াই কি কর? ওবা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি কইতে কইতে ফরান যাইবো গই। এরে আল্লাহর অলি কি দিবো? তো তুই ফেট্টো কি দে? নবী অলর কিয়ামত গেলে তুই কি দে বই বই? তো তোর কথা গুন উনো না তো ফালতু কথা। যেডে নবী অলর কথা কিয়ামত চলিবো বিলে কর। নবী অলর কিয়ামত চলিবো, তুই কি দে? তো তার কথা উনন বেকার নয়? কত বদনসিব অলা মানুষ চিন্তা গরো ভাই। কত বড় বদনসিব। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক, আমিন কন। বেলায়ত কারে কয়, এইল্লা এক্কান ঘটনা ইউটিউবত আর একবার কইলাম, আবার খিয়াল গরো। কয়েকখান কথা কইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মধ্যে, ছোট মইশখালী, বড় মইশখালী, মতারবাড়ি, ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক পর্যন্ত নাই কিছু। ও চাকঢালা, নাইক্ষ্যংছড়ি। কিন্তু এহন এক্কানা বন্ধ গরি দি, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই ওরে লাস্তা যা কি দিবো দে ন? ঠেঙর নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁইর ফক্কে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তিয়ালে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। অ ভাই, কিছু ন জানিয়ে না, আল্লাহ আল্লাহ গরি সই দিয়ে দিয়ুম দেরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সইদা দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত তো বাঁধি যেতে সিজদাত ফরি যাইবা। নিয়ত তো বাঁধি যেতে সিজদার মধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দে, ইতে জবিনত লুডই ফরি গিয়ে নি হ। হদে ফরি গিয়ে, হদে তইলে গোডা আল্লাহ জবিন্নান তার ফক্ষে সাক্ষী গরি দো। সুবহানাল্লাহ। ইয়াল্লা কিছু ন জানিলো, ইন কি লাগাই দে আতত বাজার দে, জেহাদি শাহ মাইক সার্ভিস, হই দিয়ে মিডিয়াত গিয়ে গই। আবার তাই খুলি ফেলে, আতত বাজার তো, টনি রলে তেতন আর যাইতো গই। হই ফেলাই, মিডিয়াত গিয়ে। তোর ইবা বার অইবো দিশে মিক্কে, হাজির আট, আনোয়ারা। তইলে ইতে নুন দার কথা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা নড়। এক্কানা লারা সারা ফরার। ইতারা তো কথা ন বুঝর কা। এর দূরত ইতে বেড়ায় বই লইয়ে। আঁরাত্তে এক্কান লড়া সারা ফরার। ইতে তো বেড়ায়। মতন সক্কাড়াত মারার দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। এইল্লা দুইবার আইয়ো, এই লাচ্ছারা গইত্তে গইত্তে আল্লাহ ইশারা ইবা বলে টনি ন বানাস। সালাতুন ইয়া। হই দিয়ে আবার চিন্তা গরা গইত্তো ন। লাইনত গিয়ে গই। তোর বারা অই যাবি গই। সালাতুন ইয়া দর গরি ফেঁসাই ধরে খুলি ন ফারিবি লেখে। সালাতুন ইয়া অনরার দরুদ শরীফ আঁর নবী খুশি অইতো ন। যে উচ্চ স্বরে মহব্বত গরি দরুদ শরীফ ফইরগে, দরুদ শরীফ ফরনর উয়ারে উয়ারে গুনাহ ঝরনত থাকে বিলে হদ্দে। সালাতুন ইয়া বিরক্তি লান না? ওয়াজ যেগুন দির এগুন ইমানের ওয়াজ, এগুন যেতে গইত্তো নঅ, কঠিন ওয়াজ। মিঠালাল যে হতা হইয়েরে হুজুর যাইবো গই দে। এডে হুজুর আছি দে আঁরা তিনজন। হেই! হুজুর আছি দে হজন? এডে গালত বাইজ দো নঅ, যেদ্দুর যে টাইমত জোয়াব এই টাইমত দি ফেলা দে। একজন জাহাঙ্গীর হুজুর, একজন আঁরার নূরে বাংলা হুজুর, একজন আঁরার আবুল কালাম বয়ানি হুজুর। আঁরা হজন? এডে আঁরার গলাত ছুরি দিলেও আঁরা হতাগুন হইয়েরে যাইয়ুম গই। এডে মিঠালালসি ধরি ইমান নাসুই ফানি হামি এনে কুন ইবাই ন গরে। আঁরা ন গরি। কারণ ক্ষণস্থায়ী জিন্দেগি। হুজুর হজন? তিনজন। গলাত ছুরি দিলেও আঁরা হইয়েরে যাইয়ুম গই। এসে হন ন মাতের। একজন জাহাঙ্গীর হুজুর, আর একজন নূরে বাংলা হুজুর, আর একজন আঁরার হুজুর আবুল কালাম বয়ানি হুজুর। আঁরা উন এক ক্যাটাগরির গোড়া চট্টলা জমিনত তো উন মারকা মারা অই গিয়ে। মারকা মারা নি। ইয়াল্লা আঁরার কেউ ডাক ন দিছে, আজি হুজুরর উদ্দো ফাই ফেলাইলে কাম অই যাইতো গই। অয়। তইলে খবরদার, আঁরা বাতলর লই মিঠালালসি হতা ন হই, আঁরা সুন্নি মৌলবি আঁই হদুয়াগুনরেও মোনাফেক হিসাবে সাব্যস্ত গরি, মিঠা মিঠা হতা হই, উন দে দেন দুবারাও মিলাদ গরি ফারিবো। উন এডেও মিয়ে গিয়ে গই। হদে উন কিয়রে গাইল ন দে, এইসো। হদে উন কিয়রে গাইল ন দে, উনর দুশমন নাই। হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। কারণ হক হতা হইতে গেলে দুশমন বাড়িবো। উন ন মাতর কা? হক হতা হইতে গেলে, ইয়াল্লা হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক আর কেউ নাই। তে ইয়াল্লাই দোয়া গরিবো, আল্লায় যেন আঁরার জান মালরে হেফাজত গরে। ইমানি মৃত্যু, ইজ্জতর মৃত্যু আল্লায় যেন আঁরারে দান গরে মতো। জুমার রাইতর মৃত্যু যেন আঁরারে কবুল গরে। রমজান মাসর মৃত্যু যেন আঁরারে কবুল গরে। বড় নিয়ামত। তইলে আজি আঁরা বুরুমছড়াবাসী, আঁরা ভাইগ্যবান, বড় হোয়াইল্যা। আঁরা বড় ধইন্য, আজিয়ার মাঠ ধইন্য, ফারা ধইন্য, এলাকা ধইন্য অই গিয়ে গই রসুল পাকর এই মাহফিল। এই আনোয়ারার জবিনত আঁরার বাবা মহসেন আলীরে আঁরা ফাই ফেলাই। বড় গরি হঅ না, ঠিক নিয়ে? বাবা মহসেন আলীরে আঁরা ফাই। গোডা আনোয়ারা ইয়ান নূর অই গিয়ে গই। কেয়ামতর দিন অলি আল্লাহ অলরে আল্লায় এখতিয়ার দিবো। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু অলরে আল্লায় এখতিয়ার দিবো। ও আঁর বন্ধু অলি আল্লাহ, তোঁয়ারা বউত দিন তোঁয়ার ভক্ত মুরিদানর লই আঁই আল্লাহর প্রশংসা গরিবো, আঁর হাবিবরে সালাম দিয়ো, আঁর হাবিবর প্রশংসা গরিবো। যঅ, কিয়ামতর দিন তোঁয়ার ভক্ত মুরিদান লইয়েরে জান্নাতত ঢুকি যঅ গই। আল্লায় এখতিয়ার দিবো কিয়ামতর দিন। আর মলই ফেট্টো হদুয়াই কি হঅর? ওবা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি হইতে হইতে ফরান যাইবো গই। এরে আল্লাহর অলি কি দিবো? তো তুই ফেট্টো কি রে দে? নবী অলর কিয়ামত গেলে তুই কি রে দে বইবো? তো তোর হতাগুন উনো না তো ফালতু হতা। যেডে নবী অলর হতা কিয়ামত চলিবো বিলে হঅর। নবী অলর কিয়ামত চলিবো, তো তুই কি রে দে? তো তার হতা উনো না বেকার নয়? হত বদনসিব অলা মানুষ চিন্তা গরো ভাই। হত বড় বদনসিব। আল্লায় আঁরারে বুঝিবার তৌফিক দঅক, আমিন হঅন। বেলায়ত হারে হয়, এইল্লা এক্কান ঘটনা ইউটিউবত আর একবার হইলাম, আবার খিয়াল গরো। হয়েক্কান হতা হইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে, ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি, ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক ফইয্যন্ত নাই কিছু। ও চাকঢালা, নাইক্ষ্যংছড়ি। এহন এক্কানা বন্ধ গরি দি, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই আর মলই ফেট্টো হদুয়াই কি হর? ওবা, কেয়ামতর দিন নবী অলর কেয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি হইতে হইতে ফরান যাইবো গই। এরে আল্লার অলি কি ইরিবো? তো তুই ফেট্টো কি ইরর দে? নবী অলর কেয়ামত গেলে তুই কি ইরর দে বই বই? তো তোর হতাগুন উনো না তো ফালতু হতা। যেডে নবী অলর হতা কেয়ামত চলিবো বিলি হর। নবী অলর কেয়ামত চলিবো, তুই কি ইরর দে? তো তার হতা উনো না বেকার নয়? হত বদনসিব অলা মানুষ চিন্তা গরো ভাই। হত বড় বদনসিব। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক, আমিন হন। বেলায়ত হারে হয়, এইল্লা এক্কান ঘটনা ইউটিউবত আর একবার হইলাম, আবার খিয়াল গরো। হয়েক্কান হতা হইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে। ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি। ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক ফইয্যন্ত নাই কিছু। ও চাকঢালা, নাইক্ষ্যংছড়ি। এহন এক্কানা বন্ধ গরি দি, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই অরে লাস্টে সাক্ষী দিবো দে ন। ঠেঙর নিচে, জুতার নিচে যে ধুল বালু বাইজ্জে, এগুনো তেঁর ফক্ষে সাক্ষী অইবো হদ্দে। বুঝত আইয়ের না? তুই এলে কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। অ ভাই, কিছু ন জানিয়ে না, আল্লাহ আল্লাহ গরি সই দিয়ে দিয়ুম দেরি। হদ্দে আছে দে না? আল্লাহ আল্লাহ গরি কি দিয়ুম? সই দিয়ে দিয়ুম। এ দূর মসজিদত গেলেই আল্লাহু আকবার। নিয়ত তো বাঁধি যেতে সিজদাত ফরি যাইবা। নিয়ত তো বাঁধি যেতে সিজদার মইধ্যে ফরি যাইবা। ফেরেশতারে আল্লায় শিখাই দে, ইতে জবিনত লুডই ফরিগি নি হ। হদে ফরিগি, হদে তইলে গোডা আল্লার জবিন্নান তার ফক্ষে সাক্ষী গরি দো। সুবহানাল্লাহ। ইয়াল্লা কিছু ন জানিলো, ইন কি লাগাই দো আতত বাজার দে। জেহাদি শাহ মাইক সার্ভিস, হই দিয়ে মিডিয়াত গিয়ে গই। আবার তাই খুলি ফেলাইছ। আতত বাজার তো, টনি রইলে তে তখন আর যাইতো গই। হই ফেলাই, মিডিয়াত গিয়ে। তোর ইবা 12 অইবো দিশে মিক্কে, হাজির 8। আনোয়ারা। তইলে ইতে নুন দার হতা। আতত বাজের দে হইদ্দে। আঁরা সুন্নি অল বোতা নড়। এক্কানা লারা সারা ফরর। ইতারা তো হদে ন বুঝর কা। এর দূরত ইতে বেড়ায় বই লইয়ে। আঁরাত্তে এক্কান লারা সারা ফরর। ইতে তো বেড়ায় মতন সক্কাড়ান মারের দে। বোতা গো তো, হনো দরুদ শরীফ নাই, সুবহানাল্লাহ নাই, কিচ্ছু নাই। আঁরা উজুর আলাদা না, না। এইল্লা দুইবার আইয়ো, এই লাচ্ছারা গইত্তে গইত্তে। আল্লাহ ইশারা ইবা কি বলে, টনি ন বানাস। সালাতুন ইয়া। হই দিয়ে আবার চিন্তা গরা ফইত্তো ন। লাইনত গিয়ে গই। তোর 12 অই যাইবো গই। সালাতুন ইয়া। দর গরি ফেঁসাই ধরে কুদিন না পারবি লেখে। সালাতুন ইয়া। অনরার দরুদ শরীফ আঁর নবী খুশি অইতো ন। যে উচ্চ স্বরে মহব্বত গরি দরুদ শরীফ ফরিগিয়ে, দরুদ শরীফ ফরনর উয়ারে উয়ারে গুনাহ ঝরনত থাকে বিলে হদ্দে। সালাতুন ইয়া। বিরক্তি লান না? ওয়াজ যেগুন দির এগুন ইমানের ওয়াজ, এগুন যেতে গইত্তো নন কঠিন ওয়াজ। মিডল হাউসে হতা হই উজুর যাইবো গই দে। এডে উজুর আছি দে আঁরা তিনজন। এই! উজুর আছি দে কজন? এডে গালত বাইজ দো ন, যেদ্দুর যে টাইমত জোয়াব এই টাইমত দি ফেলা দে। একজন জাহাঙ্গীর উজুর, একজন আঁরার নূরে বাংলা উজুর, একজন আঁরার আবুল কালাম বয়ানি উজুর। আঁরা কজন? এডে আঁরার গলাত ছুরি দিলে আঁরা হতাগুন হইরে যাইয়ুম গই। এডে মিডল হাউসি ধরি ইমান নাসুই ফানি খামি এনে কুন ইবাই ন গরে। আঁরা ন গরি। কারণ ক্ষণস্থায়ী জিন্দেগি। উজুর কজন? তিনজন। গলাত ছুরি দিলেও আঁরা হইয়েরে যাইয়ুম গই। এসে ন মাতের। একজন জাহাঙ্গীর উজুর, আর একজন নূরে বাংলা উজুর, আর একজন আঁরার হুজুর আবুল কালাম বয়ানি হুজুর, আঁরা উন এক ক্যাটাগরির গোডা। চট্টলা জমিনত উন মার্কা মারা অই গিয়ে। মার্কা মারেননি। ইয়াল্লা আঁরার কেউ ডাক ন দিছে, আজি হুজুরর উদ্দো ফাই ফেলাইলে কাম অই যাইতো গই। অয়। তইলে খবরদার, আঁরা বাতলর লই মিডল আলসি কথা ন কই, আঁরা সুন্নি মলই আঁই কদুগুনরে মোনাফেক হিসাবে সাব্যস্ত গরি, মিডা মিডা কথা কই, উন দে দেন দুবারা মিলাদ গরিত ফারিবো। উন এডে মিয়ে গিয়ে গই। হদে উন কিয়রে গাইল ন দে, এইসো। হদে উন কিয়রে গাইল ন দে, উনর দুশমন নাই। হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক দুনিয়াত নাই। কারণ হক কথা কইতে গেলে দুশমন বাড়িবো। উন ন মাতর কা? হক কথা কইতে গেলে, ইয়াল্লা হযরত আলী রাদিয়াল্লাহু হদে যার দুশমন নাই, ইতার মতো মোনাফেক আর কেউ নাই। তে ইয়াল্লা দোয়া গরিবো, আল্লাহ যেন আঁরার জান মালরে হেফাজত গরে। ইমানি মৃত্যু, ইজ্জতর মৃত্যু আল্লাহ যেন আঁরারে দান গরে মতো। জুমার রাইতর মৃত্যু যেন আঁরারে কবুল গরে। রমজান মাসর মৃত্যু যেন আঁরারে কবুল গরে। বড় নিয়ামত। তইলে আজি আঁরা বুরুমছড়াবাসী, আঁরা ভাগ্যবান, বরখোয়াইল্যা। আঁরা বড় ধইন্য, আজিয়ার মাঠ ধইন্য, ফারা ধইন্য, এলাকা ধইন্য অই গিয়ে গই। রসুল পাকর এই মাহফিল। এই আনোয়ারার জবিনত আঁরার বাবা মহসিন আউলিয়ারে আঁরা ফাই ফেলাই। বড় গরি হঅ না, ঠিক নিয়ে? বাবা মহসিন আউলিয়ারে আঁরা ফাই। গোডা আনোয়ারা ইয়ান নূর অই গিয়ে গই। কিয়ামতর দিন অলি আল্লাহ অলরে আল্লাহ এখতিয়ার দিবো। অলি আল্লাহ, অলি আল্লাহ মানে আল্লাহর বন্ধু। অলি আল্লাহ মানে আল্লাহর বন্ধু অলরে আল্লাহ এখতিয়ার দিবো। ও আঁর বন্ধু অলি আল্লাহ অল, তোঁয়ারা বউত দিন তোঁয়ার ভক্ত মুরিদান লই আঁই আল্লাহর প্রশংসা গরিবো, আঁর হাবিবরে সালাম দিয়ো, আঁর হাবিবর প্রশংসা গরিবো। যঅ, কিয়ামতর দিন তোঁয়ার ভক্ত মুরিদান লইয়েরে জান্নাতত ঢুকি যঅ গই। আল্লাহ এখতিয়ার দিবো কিয়ামতর দিন। আর মলই ফেট্টো হদুয়াই কি কর? ও বা, কিয়ামতর দিন নবী অলর কিয়ামত চলিবো। ইয়া নফসি, ইয়া নফসি কইতে কইতে ফরান যাইবো গই। এরে আল্লাহর অলি কি ইরিবো? তো তুই ফেট্টো কি ইরর দে? নবী অলর কিয়ামত গেলে তুই কি ইরর দে বইবো? তো তোর কথাগুন উনো না তো ফালতু কথা। যেডে নবী অলর কথা কিয়ামত চলিবো বিলে কর। নবী অলর কিয়ামত চলিবো, তুই কি ইরর দে? তো তার কথা উনন বেকার নয়? কত বদনসিব অলা মানুষ চিন্তা গরো ভাই। কত বড় বদনসিব। আল্লাহ আঁরারে বুঝিবার তৌফিক দোক, আমিন কন। বেলায়ত কারে কয়? এইল্যা এক্কান ঘটনা ইউটিউবত আর একবার কইলাম, আবার খিয়াল গরো। কয়েকখান কথা কইয়ুম, খিয়াল গরন, সময় যেদ্দুর আছে। আর তো অধিকাংশ মাহফিল মইশখালীর মইধ্যে, ছোড মইশখালী, বড় মইশখালী, মতারবাড়ি, ইন্দি আবার ক্যাম্প ফেলাইয়েরে, রোহিঙ্গা ক্যাম্প ফেলাইয়েরে, সাবরাং, হোয়াইক্যং, ঠেংখালি, নেটওয়ার্ক পর্যন্ত নাই হুজুর। ও চাকঢালা, নাইক্ষ্যংছড়ি। কিন্তু এহন এক্কানা বন্ধ গরি দি, দেশর পরিস্থিতি এক্কানা গিয়া দেই। তই